경기 부천 원미경찰서는 층간소음 문제로 마차를 빚어온 아래층 이웃을 한밤중에 흉기로 찌르고 도주했다가 붙잡힌 49살 이모 씨를 구속했습니다. 이 씨는 지난 17일 새벽 0시 20분쯤 부천시 원미구의 한 연립주택 앞에서 아래층에 사는 21살 박모 씨를 미리 준비한 흉기로 수차례 찔러 숨지게 하고 박 씨의 어머니에게 중상을 입힌 혐의를 받고 있습니다. 경찰은 이 씨가 진술을 번복하고 있지만 혐의 입증에는 문제가 없을 것으로 보고 보강 수사를 벌여 사건을 검찰에 송치할 방침입니다.